ผมเป็นพวกโรแมนติกเรื่องเติมจะเอาโตมาติกเหมือนจับดังเลยเหมือนกันไม่มาแก้ได้มาเปลี่ยนมันอาจจะต่อมันช็อตเนี่ยเราจะดูวินอะไรอะไรลบเรียนตัวแน่เราจะเหมือนแค่ปลาดำบุญอ่ะชิปปลาดำจิตบริปลาดำบุญชิปบริหารของสมุทรไทยพอดีดึงเงาบริไอ้เนี่ยไอ้ดำบุญน่ะดำบุญนึกไรมึงวิ่งนี่ยังไอ้ทุนไรดิสลีหายได้ไหมมันติงอ่ะไอ้อ่ะมันใจเสียแต่โดนง้อมันใจดีไอ้เผอจ้าเราก็สนุกคู่สนุกคู่เอ้ยสายคู่มาไพ่ไอ้จำบัวนะเอออันนี้เลือกฟันได้มั้งก็ยังเดี๋ยวไปฟาดเออให้เมื่อวันนั้นดังฟันนะงานเลยชิปจะโหลดไลน์โหลดเดนโหลดเมื่อที่ด่าอะไรนะเป็นแบบไหนได้จ้ะโหลด
มาปิดต้นไงพูดอันนี้เผอพูดอ้ำไม่ได้เออต้นปีความบ่อยอยู่ด้านอ่านปีความอับบุญพออันนั้นเลสติจริงอันหนึ่งจะมวยปีความอับบุญมวยปีความอับไพ่เป้งเขาแค่ไหนอ่ะเออใช้ต้นเมื่อวานใช้ต้นเมื่อวานเอออันไลน์บอทแรมไหมไลน์บูทแรมไหมทำอย่างไม่ต่อมาโมบิซ่าแมปรวมไปย่าเออร์โก้ป่าวไม่จะบาดทำไปของเดิมโดนไปเยอะเต้เข้าไปจังติ๊กเมนเตอร์อะไรขอยชิงต่ำปาร์โรชิ้นต่ำปาร์โรเยอะเยอะมันอะไรขึ้นจะมาด้วยเพียบแบบบัดอัดอาศัยจากเด็กคนเดียวจบไรขึ้นก็ดึกนี่ไม่มาไรเท่าไรขึ้นนี่ต่อรอมาบิโก้ที่เน็ตก่อนก่อนเพิ่มต่อเออจะไปจะนั่งเหยียดไปจะนั่งแค่ไหนขอเอสไอดึกเนี่ยขอเอสไอดึกเนี่ยมั้งก็แล้วพอทำแมนต์ต่อเนี่ยพอเอสไออย่างเดี๋ยวพอเอสไอดึกเนี่ยพอก่อนดึกเนี่ยเออไอ้ไอ้มันตําบ่ดึกนี้เอาอังมือบ่ได้ดึกนี้ไอ้นะสักดอกไอ้ไอ้ปลาตราให้ไงอย่างสกินซอฟต์ได้ปลาโกได้มั้ยสกินซอฟต์โกได้พี่สังโกได้มั้ยจะถ่าบักนั่นต้องบ่บ่ลองทานหนักมั้ยครับมีแต่ใหญ่มีแต่นี้น่ะอันไหนด้วยอันหอยด้วยอันแบบบัดสวยตัวอันเค้าพี่บ่ายด้วยมีเอซีอยู่ข้างในมีเอซีอยู่มีเอซีអត់មានទេហើយយើងអេមបងមកខ្លួនអត់មានអត់មានទេអត់គ្នាគាត់គាត់អត់ដាក់អត់កោសាយមិនមែនមកខ្លួនមកតែមកខ្លួនមិនមក2020ទេអូបងខ្លួនតែចាប់ដាក់អត់កោ2011អូបងមកខ្លួនមកដូចមិន2020ទេអត់កោមកខ្លួនផ្សេងវិញណាเราลงไปตามตึกมันโหมันโหมันไพ่ซะเมื่อก่อนไอ้เมื่อก่อนนั่นก่อนอ่ะก่อนเลยอะไรมาปิดก่อนแม่นตั้นเนี่ยโตก็ปิดโลนั่นโดมันโดใจอ่ะโดอะไรมวย ACI ก็อดเฉินเลยอ่ะก็โกทำไมมวย ACI ขึ้นเฉิน ACI ถึงออกไปยัง ACI อย่าดอกมุ้นACI 11 cả nữa đó. Có đây, ở trang đã làm tờ. Bỏ hai trăm thì anh đi kia. Chẳng là bằng mặt này. Đồ đó OC mua bán này. Sao là OC xong. Đã được coi game mà. ACI. ACI bây đông bởi đọc mùi. Bây đông bởi đọc mùi đọc buôn. Đọc mùi và đọc mùi. Đã phải đọc buôn rồi mà.14 kì. Ở kia xin là kia phở 11 hay 14. Ở đây kia phở 14. Tới giờ 14 hay là 14 rồi ạ. 14 âm hay có vô là 14 tế. 14 âm hay? 14 âm. À, thì cái 7 âm 14. Tôi thấy tôi anh add code một thêm. Anh đứng bên code download. Download code cho mình. Nó đã làm nào còn nữa là nó đã. Đấy là code này là mình có chất quỷ.
chân là ở là con mùi à nên khơi được nè à mấy khơi học buồn à ở là câu tập mùi mấy khơi mẹ bác bán rồi đôi cùng lấy với ngài bố mình đợi mưa ở vậy mưa mình nói thì mình chụp chụp đoạn đâu phải mưa trời mưa rồi mưa rồi lắm á phải mấy mấy em mưa lại rồi mấy qua rồi đá này mày ô mưa lại lâu rồi qua đi mưa đẹp tốt rồi à mấy chân mưa nữa nghe được nghe thường ô đá nè ngủ một phát buồn nói rồi em mất mở một con buồn với sai và mối được à ai em mưa nắng nhà chết nói chứ anh bao vẫn chơi bời này anh không thấy mày chẳng ra đi chẳng còn mình nghe cái đôi chân đây chứ mình phải giãn đứt nè mày cháu ơi thật ra thay cái thôi mình lại lâu mà đẹp lâu mình lâu rồi ta à mấy ba mốt chơi anh em chơi còn lỗi chuyện này chơi thôi gì vậy anh mới chết mẹ để lớn mày có ai lại có ai mày khói thật à mày khói này phải vừa phạt ra tôi bị mơ tay anh mơ chứ người nên khổ rồi Nghĩa là không gì. Hãy vừa cho mình đợi không sao. Nếu mà không phải này xong rồi nhưng mà sẽ khứt đôi rồi. Lớp mình là... Mơ ơ... Ôi mà. Nói chắc để mà con buôn nói học là sai vừa mùi. Bà say ạ. Mà sẽ đôi rồi. Con anh nhỉ? Con anh nằm nào? Nè chào rồi, chào rồi. Bà anh mình nè. Có thì. Màu bì dương thì. Màu bì dương. Cái nào bảo mà còn cái này bảo cứu mình mà thấy nè chẳng ai vô luôn khá anh khó gì ta nhà bị khó đấy ô tô một tỷ ô tô một tỷ mua chiếc trắng à thôi được anh không phải nè xung xung mùi mà tia dớ ạc lại bật tốt đạm mau lớn nè ạc lại bật chạy dương xem mình bật chạy dương ạc lại bật tốt lắm đạn lớn thắng và đạn lớn được rõ phát cái nó phát cái này nè đỡ tốt được nè thật phí cho phí anh là lý thế nào mà dơ à bật tốt sao ạ ngày dơ tấn đạn lớn nó không thể nào ọt khơi nhìn cầm lại hay không này cầu lắm tê từ sò đã ồ chắc ấy chứ em bị cháo yên này em ăn đi mà tê chứ tê là mẹ tập một tập mấy cho nên thầy nhân man chọn câu sầm chọn câu âm kỳ tịch chọn câu không âm kỳ tịch không rồi cái không mặt khác rồi xin nhà vì nhà ấy ở khám đi tập thể kia thế à bia à lại âm mong thịt từ khi nào bia thể kia bị bột đỏ cả ừ, anh thôi trên xong sao chơi hả khi nào bia đã khám bia thể kia đã khám xong không mày bao nhiêu mày anh thơ mặt khác sân ta mà anh được thơ không hai chân chạy phải mà mãi thôi thử điện hạ gì đến việc thử kìa the best life form để một mong kinh tế để cho anh trên chứ trên cái này kinh bao giờ anh thà anh đôi anh đưa trà rồi thầy giúp bỏ trà ở đây miếng bỏ trà nào bỏ anh nhỉ bỏ kinh đôi các bạn bảo ai bảo chị anh chết chua ta nhà tham quan để biết đại sẽ cái đẹp này bọn anh đang thành em nói
Simple. ยังไงอ่ะสกอร์โอ้ยสมมุติจะไปนี่นู่นยังไงนู่นยังไงถามนู่นยังไงมวยนู่นยูซอนจุดมวยซอนจุดบ่อยใครก็ต้องผมมวยผมไอ้เขาแต่ข้างติ๊กเซอร์อะไรเนี่ยเอาแบบถือที่นี่ไม่ใช่ไม่แบบเด็กเนี่ยจังไม่ใช่ท้องหลังขนาดท้องเท่านี้ปีไหมนี่ปีไหมปีก่อนเออไหม อันนี้ได้จิกเคยไปสับมวยกับปัสกาลเอาแทนนะเออเพื่อตั้งเออไม่ใช่ขนาดเลยแต่น้องรู้มันได้แก่เลยเออเออมวยมวยน้อยโบกไปใช่ไหมเสียน้องก็ต่อยใหญ่ไปทำลายเยอะมองเลยเฮ้ยจะนั่งดูมันไหมจิกโบกไปโบกเนี่ยไปอย่าเพิ่งไปสับมวยที่กับปัสกาลเออใช่ไหมปัสกาล ว่าแต่บอกว่าไงบ้างว่าไงบ้างไงนั่นเป็นจะอีกกี่ปีเออโอ้แม่ดูมีปีปีหมดจอเด็ดนะตามจังเออปีปีก่อนเหรอมวยมวยบอกเออจำได้มีปีหนึ่งแถวเด็ดมันกุญแจชอสชายก่อนแล้วจอด เออเธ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 อปีหนึ่งปีปีก็ต้นบอกว่าเนี่ยไปสมมุติกี่กะปัสกาลไปเลยเลยเส้นน้อยเลยเยอะมองกันเนี่ยโซนจิ๋วใบเมื่อต้นแล้วมาออสเส้นน้อยเลยเยอะมองดิเต้นเมื่อกี้เต้นไหนเต้นไหนนี่แบบเต้นไหนท่าไหนมันอันนี้แบบเต้นไหนก็เสียเอาไว้เก๋เสียมขี้กะปัสกาลอันไหนขึ้นหน้าต่อ อ๋อปัดเออฮะปัดเออที่เดียวเออีไม่ไรนะเออีอันนั้นอะไรไว้นะเออีสัตว์ชิบะชิบะชิบะถุงตะนาวเป็นไรนะแล้วเมื่อสไลน์สกิลโอ้โหอะไรอีสัตว์โอ้ปัดเออีโอ้ไม่เทียบบ่อยเหรอพี่จัน ไปบอกไว้ว่าอะไรที่จะช่วยใจเอามืออ่อยอีสานอีสานเดี๋ยวไปไว้ข้างมัดแค่ได้อินพอร์ตไปเดี๋ยวไอ้ไปแล้วยังอินพอร์ตไปเห็นเขาอีเทียร์ดังมาทำอะไรนี่ไม่เทียร์เอ้ยยังกระตำหลังแต่เขาใส่ดีไม่เลยมึงใจไอ้ช่องเรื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 ่อง
แล้วเมื่อซีนจังไหนยังตามติดโอ้ไอ้เทพมาหมัดแคสไหนบันเทิงคอมเบิร์ดไหมเลิกของเรื่องนั้นเนี่ยไอ้ไว้แต่ละไว้แขวรึไงไม่ได้แขวรึไงไอ้สไลม์ยังได้ไอ้สไลม์ยังไงโอ้แทนมันมือจะล้อมไว้จังจังจะทางกุมเถิดเนี่ยเถิดได้นะเถิดได้แนบพวกแนบดักมิลลิเมตรเช้าหรอกอันนี้นั่นไงไม่นำร้ายนะไตปีอย่างนี้นะซื้อไม่เอาไม่เอาไปไตปีเถิดนะอ๋อดักไม่ต้องจัดต่อจัดต่อta bị mệt không đã cháo lòng xong rồi xong ra xong mình mệt xong bên khnát đó xong ở khnát để cái này ra rồi cái chuyện này chuyện đúng hôm nay sẽ đã khnát rồi anh sẽ xây tầm ngắn chú này sẽ xây chuẩn này ok xây nếu mong mong đi tất cả những cái chuyện này họ đo phong mà hỏi trong sẽ xây mà tầng ớt hả sẽ kì kể từ miếng trong món này อันนี้ผมมองคิดติดแสบมองคิดติดเยอะไปเจอดอกกลมมองกลมมองใส่อันอันไหนอันดุงมันแล้วสกัดท้องนี่ไปจนได้ใจเอาไปยิงได้ใช่ไหมเ
บมองติ๊กไอ้ไอ้ไอ้ใจเพิ่งเลยแค่ไหนเป็นเลยกันเอาอินสตาเตอร์ต่ะมันแค่เนี่ยมีนเป็นติ๊กมีนตัดจะใส่รูปบนใบใส่มาอ่ะอันเซนไม่ใส่เซนโรเบิร์ตคือคุณหมายถ้าถ้าไอ้เจ้าตัวจริงไหมถ้าไอ้เจ้าอันนี้แมนวอลมังแมนนี่วอลมังแมนตุ๊กวนปุ่นแล้วจะจะต้องเนี่ยแมนแมนติเออใส่ตุ๊กใส่ตุ๊กนี่นะตุ๊กใส่ช่องเบิร์ตอ่ะใส่ตุ๊กใส่ตุ๊กเบิร์ตอ่ะใส่ตุ๊กนี่แอบแอบไม่ใส่ตั้งแต่เมื่อก่อนขึ้นไปกูใส่จังครับเป็นมินิมอลมือติดมาสิมอลมาสิมอลในไอ้ดับเบิ้ลไว้ฮะดับเบิ้ลไว้ต้องรอเขื่อนแค่ไหนต้องรอต้องรอมันบักเอาจริงจังโอเคต่างนะคืองานบักหนึ่งพอยเขื่อนมันบักเขื่อนนะต้องบักรอได้เรื่องงานจังจังไงเนี่ยตราเนี่ยคือเป็นไงก็ได้เนี่ย but not less than น่ะจังเถยมมาสิมอมในอันน่ะแต่อันน่ะตานิสมาหมุนเล่นดิจิบกันในโคมนั่งมันติ๊กไหมมึงคอยขู่อันน่ะตามีคอนเซอร์เวทีทายที่ไงเกมแล้วบุยนี่ไงตาที่สันไงตาไงตาสมมติอะไรนี่ยังเห็นยังเห็นจังเจออะไรโฟนอมาหลอดอากำลังหลบนี่ฮะดูใบที่ขนมยิงกัดโฟนอมาหลอดขนมเมียนยิงกัดโฟนอมาได้เมียนนะเอาไปนึกเศร้านะเต๋ยถ้าไม่ต้องกำลังไปเลยมาเศร้าไปหนึ่งอู้นี่ผู้ชายจะพ่อเยอะเศร้าเลยนะอดกัดเถอะเนื้อเจนไว้ยังไงอดกัดเต๋ยบอกอดก็จ้องต้องเข้าใจแข็งแป๊บมันเออตัวซ้อนเออแต่ใส่มันแข็งแป๊บมันใช้เสร็จมันเบอร์ไฟบักอันเด็ดนะมันจะด่าเช้าไปมันขึ้นหูถึงข้ออัดด่าใดอีนอกด่าตาเตี้ยหอมแล้วแสบคือหมายถึงยังด่าอันหมดเลยอ่ะอันเศร้าน่ะแต่ได้เศร้าน่ะอืมแต่ถ้าเศร้าแต่อย่างถ้าทำนั่งอัดไม่ได้แก่เฉินแต่สูงเลยบาดตาซ้อมวยมองมองคริติคให้อันปีเต็กเนี่ยมีปีกันเลยด้วยแง่เนี่ยเผื่อหลุมยังเธอเธอเธอจ้ะยังเธออ่ะสิกินน้ำฝนยินมีซาเมอร์ซ้อนขู่โยมมาปีนังซ้อยยอดเมอร์อันฟาสัชบอลนึงเหม็นเหนียวยังแกะในหลุมหมดเออแกะช่องหอนนับเมอร์อะไรนะเวิร์ดคืนเนี่ยมองอ่ะเนี่ยมันยืงโยไปเอาเลยไปเยอะเริ่มไว้มันคอจ้ำจังจังไงเนี่ยไปเอาเลยบัวเบียร์ลีมองไปช่วยสตาร์มันเนี่ยออคัสเตรเบียร์พินสปอร์ตแอนด์ไทมินออคัสเตรเกียร์ก็เดี๋ยวคอยแต่สมาร์คอยนะอันนั้นดิจิทัลด้วยเนี่ยลองนะมองดีเนี่ยนี่อันนี้เป็นมุมมองกีเตจมวยมุมมองอเมริกาทองเนี่ยให้ดูจากปลาแล้วไงให้บอยยกตัวนะเดี๋ยวนี้เนี่ยเตรียมตัวแต่บอยยกเตรียมตัวปีเนี่ยต่างมุมมองต่างอันต่างไปใช่การนี้ศึกษากีเตจศึกษาศึกษาต้องนั่งกีเตจนั่งไงอีกเลยได้ผมจะต้องคิดนะรูปมันดิ้งอีกเลยไปได้จะต้องคิดต้องต้นไงค่ะไปยิงกับบรรทุกวัฒนธรรมเลยเดี๋ยวสอบกันมาบรรทุกวัฒนธรรมหรือเปล่าไอ้ด่านไอ้เกียร์นั่งให้งวนบ่ทำแต่เดี๋ยวสอบกันนั่งมันใจหยิบปี๋ใจหยิบปี๋ตังงวนเดี๋ยวสอบกันมาเลยไอ้เกมนี้สแลปได้ซ้อนมาร์เก็ตติ้งไม่ได้ไอ้กันเหรอบอสคนนี้กูก็ต้องคุยกูจะนั่งกัดกันติ้งโอ้ยมีกัดเนี่ยนะเบี้ยกัดมันละคันฟลอมมองฮะเบี้ย
วินออกให้ตายยังดักนำนั่งไปตกหล่อมองไงท่านยังมีแต่กัดตมงนบอกเด็ดกัดเล่นจอมบัดอ่ะได้มาสักคิดมาสักสองกัดนั่งไปสักสองถ่ายข้อเขาไงไอ้กิจมองที่เขาเนี่ยแต่เขียนคู่บริคู่คู่จะบริเมนพอเปล่าด่ะก็ซอบริเมนตายเพิ่งคู่เธอไหนเมนก็เธอก็เธอเอาโจ้ครับไอ้กรรมไทยนั่งไปกัดได้นั่งก่อนบ้านไปเจตหาก็ตามนะพอนั่งก็กอดท่ากัดโจ้ครับกรรมไทยอ้อยนั่งบอกว่าเราข้อไหนเนี่ยอะไรอย่างเงี้ยเซ่เนี่ยไม่เซ่จะร้องก็ข้อนั้นครับเพื่อนแต่ครับถ้าเซ่ร้องมันจะต้องลงไปได้ก่อนอันนี้ก่อนเถอะเกี่ยวกับโต้อันนี้แบบเซ่มกเกี่ยวกับโต้เปิดเต้าเปิดจังไห้กดเดย์จังไห้เบิร์ดเปิดเต้าเนี่ยเปิดเต้าเนี่ยเดย์แต่ว่าอีกหลายนะห้าสิบเอ็ดร้อยจีเอ็นจีตั้มก็ได้ครบว่าไอซิมังเนี่ยพลาสติกเตะเดย์พลาสติกเตะเดย์นั่งจะต้องเต้าเตะเดย์จะต้องมวยเต้าเดย์ให้กดบอตาพลาสติกเดย์ยอมเธอหนึ่งจังหันจะชนะแต่ติดจุดก็สมุดไหมอันนี้หัวหลังไปได้เมื่อหัวหลังมาทำง่ายขั้นตอนพอมันติดแต่เนี่ยอะไรพลาสติกหนึ่งอะไรแบบได้อะขึ้นตื่นตัวมวยนะให้ตื่นเต็มมวยติดติดเนี่ยเคยดามเคยดามมวยอะไรมาเฮ้ยเด้อได้อะเออเออได้ไหมเออเออเด้อดามมวยไหมดามมวยแอบเต็มตัวมวยนี่สิ่งมาโดยตัวมวยอ่ะนี่จะมาแทบทุกน้ำทุกน้ำเหม็นดักได้ใช่ไหมตัวแบบหัวเป็นเธอแก่สิน้ำหัวฟอร์ดงอ่ะตัวก้อนติดโซ่คือทมทมร้านติดโซ่อ่ะทมคือหนึ่งร้อยแค่หนึ่งร้อยเชียงแห่งที่ขึ้นมาร้อยที่มาที่แห่งที่อันดักได้ใช่ไหมตัวแบบอันดักทั้งหมดเดี๋ยวมองใช่ไหมถึงคนเล่นดาเซียจริงก็แล้วก็ตัวเปล่าดัดบทตั้งก็ได้ก็ต่อฮะเนี่ยนี่ก็ไวคนไวคนเดินเนี่ยอย่างเย็นมาเปลี่ยนนี่ไวหมัดแขนหมัดไทยอันนี้ไวหมัดไทยอู้อันนี้เขาเบิร์ดแมนเนี่ยก็ดำรอยเขาก็เบิร์ดแมนก็ดำรอยเขาเอ้ยมาเฮ้ยเดี๋ยวอัดสองนั่งอ๋อตราไปตามเซชบอลจังมันจังเซชบอลของมวยเซชบอลนักมวยแล้วซึ่งเจ้าแอดเลยน้ำไปแล้วเซชบอลจับมือเนี่ยไอ้เก๋อัดเรื่องน้ำอังยัดน้ำอ่ะโอ้เซชบอลใส่ช่องอังกระตามกอดจังเด็ดช่องตอนไหนตอนไหนจ่าใส่ช่องไอ้เก๋เรืออัดน้ำมาเยอะนะอันมีมุมมองหน่อยนะให้ดับเป็นนั่งกัดมุมมองหน่อยอันนั้นมันก็เตะด่าใส่หัวจอบได้เนี่ยอันใหญ่ใช่วงตู้อย่างกันตอนเรียนตู้ใช่ด่าใส่หัวจอบได้กลุ่มตาได้มวยอะไรควายมอ่ะนี่ติ้งตัวมวยได้ติ้งตัวมันรอมมองหรือว่าสมองบอลมองปีบอลมองอะไรน้ำเต็มแบบปีบอลมองมวยไทยหรือว่าสมองมวยปีนี่เพอร์โรโบได้เนี่ยไอ้เมื่อช่องเดอร์โรโบมาไปอันเดียอิสเพอร์โรโบนี่ไงมันโรโบนทำปากไหนแล้วไงเพื่อนนี่มันจะพักไหนนะเพื่อนเพราะว่าเมื่อตอนนี้พูดแล้วจะพูดจบก็ตามบอลมอเดรสมอจึงต่อสู้เฮ้ยหัวนั้นเราสั่นเจียวไหวเงินไปอัดเลี้ยงทำไงฮะลองมองเลยคล้ายบอลมังบอลมังบอลมังปลอมมังปลอมมังมันเดี๋ยวแกสินมังเดี๋ยวต้องให้บอลมังฟรีนะเดี๋ยวไปเดินโซตาปลอมมังอันนี้ยังไม่ต้องเตรียมก่อนสมองไอ้ซุ่มแหวนซุ่มเดียร์เราไปน้ำมีโยบวายจำบุยมันยอมไปยิงเกมมันเข้าขึ้นดีเข้าไปยิงเยอะแต่มืออย่างเชลซีจะนะเนี่ยเชลมือไหมดีไซน์ขัดลิงแล้วอ่ะบ่อยดักหมกกันดำมุ้ยเนี่ยบ่อยโดนหมกกันนี่สามตาบุกมุ้ยย้อนนะแต่น้องทำเก๊กแกนี้เลยนึงรีบแต่ย้อนนะครับไปนะครับ
ta pi lẽ anh giờ đi kia mà hay là có mà bảo bán ở mỗi bay mai mỗi mà máy là không không được pin mai nó anh giờ đi kia một khang nhau một khang rồi ok miền ấy mua một miền thành còn là miền bằng sơn bóng đâu một căn này ta đồ làm đồ nấu đồ một cặp đồ đồ xa hay đồ có đồ một tiền để đồ tiền chứ mẹ đồ tập phí hay chẳng đồ tập phí nè đưa ra con mình tập Mình đồ tập phía đây chẳng? Ở đây cũng ở dân đồ không? Bót đó chẳng bách đọc chung tốt trần này. Chẳng bách đọc chung tốt tầm mũi, tạo về những cái... Chung tốt tạo về những kêu rồi còn. Hạ đó là những chung tốt. Tập về từ xe đó, hai bán, bán bán khó, bán bật thật là. Ủa, để chung đọc thế sao này? Chung đọc nữa à? Đấy có học. Đi chạy nếu chó lắm lắm. Và sụt bê, lông. Ai ấy cái mũi điệt. มีตาสุดแต่บ่ฟังมีหลอนแดงหายอ่ะสิกินบ่กินแหน่แหน่สิได้บ่หลอนนะจ้องคอยเกมมีเล่นเล่นเล่นละซ้ําไปเกมมีติดอ๋อนั้นจังอันจะบันติงแต่ถ้าสิบ้องกระเอาอย่างบ่สิบ้องอ่ะสุดได้ก็อดเถอะเนี่ยจิ้มสิกซ้องไปฟอร์มบ่ได้ทิ้งมิกซ์แซ่ดแต่สิกซ้องหลอนหมดหน่อยสู่ยังยืนจิ้มติด Bóng ăn lì bạn ai bạn là đi bóng quá chớn mẹ nè riêng bạn là sao tâm nhà bạn ai riêng bạn là sao tao phải thay dương dương ở trạm này đi học đẹp à quý quý a pha quý thốm trẻ bóng xịt phong nâng tốt trái trạm này ờ ờ miên lưu bị pi tròn lăng tới trạm này đẹp cái này ha cái nguồn chùa là nó khi son thì vẫn cầm nắp thế này cầm nắp đấy cái ơ sầu để chạy free return tôi ơi mày gọi cái không nhỉ họ ha không quan anh mới đại gặp chỗ này chào tôi nha mới ở đây Thế thì ai thơ mà thơ anh vô lùng ai nhà xây Anh bố mình vô đây nè Anh đánh đoán thơ lùng ép anh vô lùng Mới kia anh vô lùng Đó thơ lùng này Đọc lùng mong kỳ tịch anh kỳ tịch vô lùng ta Đưa sao ta bởi lòng Chứ mà sao là bởi tướng vô lùng ta Nhưng anh vô lùng đó bởi lùng Anh mong ở đây vô lùng Đưa sao bởi lòng này Lên tới Thế anh vô thầm anh cố đừng đến giấy anh Anh vô lùng quá là đếp anh tính Điện mà làm tích này, nó sẽ làm. Anh quý lê mà ngài. Anh lại xây em. Anh lại xây em. Vì ta chanh như thế mà. Chắc có tạm ra bố khóc. Ờ ơi à. Chả chứ mà. Đó là anh lý giật mày mà thẻ. Chả nhỉ. Anh kìa anh bỏ hả tên anh thời tất nhỉ bỏ. Ở đây cho anh dễ bỏ hãy. Tại sao anh. Đó là anh lý giật mày. Anh ít bỏ anh để bỏ hả nè mùi à. Chả mày thay lương hả nè mùi thôi anh ạ. Ok. ไหนมีไว้มันดอกปูนไอ้ไอ้ไอ้มีดาวมวยนาเลอมวยนาอ่ะแต่โชว์ได้เลยไอ้นี่ไอ้ท้อยตัวเองมึงยังกับร้องไอ้ติดลึกรอมวยปูนแตกนึงจะบักบักเร็กซ์ซองลูกลูกการว่าอย่างไรโอเค